캡을 보시겠습니다. 태가 없는 모자를 캡이라고 하죠. 캡. 태가 없는 모자. 동사로 어디어디에 모자를 씌우다. 덮개를 씌우다. 모자나 덮개를 씌우면 꼭대기를 덮는 거죠. 모모의 꼭대기를 덮다. 자 다시 한번요. 첫 번째는 명사로 태가 없는 모자. 두 번째 동사로 어디어디에 모자를 씌우다. 덮개를 씌우다. 그래서 모모의 꼭대기를 덮다. 모모의 꼭대기를 덮다. 세 번째 꼭대기를 덮는다는 것은 꼭대기를 덮어서 완성하다. 마무리하다. 모모를 완성하다. 마무리하다. 네 번째 꼭대기를 덮는다는 것은 임금이나 물가 등의 상한을 정하다. 임금 물가 등의 상한을 정하다. 다섯 번째 정점이나 최고. 최고 한도액. 상한을 의미합니다. snow has capped mountain hala. 눈이 한라산을 덮었습니다. 어디어디에 모자를 씌우다. 모모의 꼭대기를 덮다. 라는 의미로 쓰였습니다. snow has capped mountain hala. cap a meal with dessert. 디저트로 식사를 마치다. cap a meal. 디저트로 식사를 마치다. 그래서 뭐뭐를 완성하다. 마무리하다. 라는 뜻이고요. place a cap on the spending. 지출의 한도를 정하다. 이때 cap은 그렇죠. 한도액. 상한을 의미하겠습니다. 좋습니다. 처음부터요. other protections of today's arms include limits on how often rates can adjust and caps on annual increases. other protections of today's arms include limits on how often rates can adjust and caps on annual increases. 컬!! same Use the game to go! certain